별에 오르는 사다리. 오늘은 여자아이의 일곱 번째 생일날이에요. 여자아이는 자기 방에서 바깥을 내다보다가 파란 하늘에서 춤추고 있는 별님 하나를 보았어요. 별님이 어찌나 아름답게 반짝이며 빙빙 돌던지 여자아이는 하늘로 올라가 별님하고 춤추고 싶다는 소원을 품게 되었어요. 반짝반짝 작은 별아, 난 네가 어떤 모습일까 정말 궁금해. 내 소원이 언젠가 꼭 이루어졌으면 좋겠어. 별님은 여자아이가 하는 말을 들었어요. 그래서 빙글빙글 돌다가 뚝 떨어지면서 전에 한 번도 해본 적이 없는 묘기를 보여주기 시작했어요. 별님의 뒤를 따라 달님이 떠올랐어요. 달님은 별님이 까불대는 것을 보고 호기심이 생겼어요. 작은 별아, 너 뭐하고 있니? 별님은 옆으로 재주넘기를 하면서 여자아이의 소원을 달님에게 말해주었어요. 달님은 여자아이의 소원을 깊이 생각하다가 보름달이 되었어요. 그리고 어떻게 할까 고민하다가 점점 야위어서 반달이 되었지요. 내가 해에게 말해봐야겠어. 해도 별처럼 춤추기를 좋아하는 모든 것들을 사랑하거든. 달님이 말했어요. 해님은 바람과 구름과 폭풍우를 모두 한자리에 불러 모았어요. 그리고 여자아이의 소원을 들어주기 위한 계획을 짰답니다. 바람은 특별한 씨앗을 찾으러 돌아다녔어요. 휘파람을 불어 소용돌이를 만들기도 하고 지구 구석구석 틈새마다 불어대며 돌아다녔지요. 그러다 지쳐 산들바람이 되었다가 마침내 특별한 씨앗을 발견했어요. 바람은 그 씨앗을 여자아이의 정원으로 살며시 날려보내 먼지가 수북이 쌓인 마당 한 귀퉁이에 심었답니다. 씨앗은 곧장 땅 속에 뿌리를 내렸어요. 가느다란 줄기를 밀어 올리고 해님을 향해 잎사귀들을 활짝 펼쳤어요. 나무는 자라고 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 계속 자랐어요. 나무는 높이 높이 자라서 어느 날 나뭇가지의 한 끝이 하늘의 문을 두드리게 되었어요. 해님이 높이 떠서 하늘을 가로질러 갈 때 나무 잎사귀들이 해님을 간지렸어요. 해님은 달님에게 말했어요. 별님에게 소원을 빌었던 여자아이에게 이 소식을 전해주라고요. 오늘은 할머니의 생일이에요. 할머니의 나이는 107살이랍니다. 그날 밤 할머니는 침대에 누워 창밖의 밤하늘을 바라보았어요. 그리고 멀리 떨어져 있는 친구 같은 별들을 세기 시작했어요. 그런데 한 줄기 반짝이는 별빛이 방 안으로 들어와 할머니를 잠들지 못하게 하는 거예요. 이봐, 작은 여자아이야. 할머니가 눈을 비비며 하늘을 올려다보았어요. 누구? 나 말이니? 그래, 별님이 말했어요. 난 작은 여자아이가 아니란다. 난 할머니가 되었어. 이제 지쳤으니 그만 가렴. 나 좀 자게. 밖으로 나와서 나무 위로 올라와 나랑 춤추자. 그게 너의 소원이었잖니? 별님이 말했어요. 너 제정신이니? 할머니가 큰 소리로 말했어요. 그건
100년 전에 이루어져야 했어. 난 이제 너무 늙어서 저렇게 크고 높다란 나무 꼭대기까지 올라갈 힘이 없어. 너무 늦었어. 너무 늦은 건 없어. 100년은 아무것도 아니거든. 별에게 시간이란 바람 속의 씨앗처럼 눈 깜짝할 사이지. 우리에게 넌 여전히 작은 여자아이야. 모두들 너를 기다리고 있어. 어서 올라와. 별님이 말했어요. 늙고 나약해진 할머니는 젊고 근심 걱정 없던 때를 머릿속에 떠올렸어요. 그리고 아주 오래된 어린 시절의 생일날 저녁을 떠올렸어요. 그때는 밤하늘이 넓고도 신비해 보였지요. 그리고 머리 위로 반짝이는 별들이 눈짓을 하며 손을 흔들어주곤 했지요. 그래, 올라갈 테야, 올라가고 말 테야. 할머니는 마침내 말했어요. 할머니는 등이 쿡쿡 쑤시고 팔다리가 떨렸지만 뒷고설 의자를 나무 밑으로 가져갔어요. 그리고 행운을 빌며 손을 비빈 다음 나무 위로 올라가기 시작했어요. 나무를 오르는 것은 숨차고 힘든 일이었어요. 할머니는 나무 위로 올라가면서 투덜댔어요. 저 아래에는 도시의 불빛이 또 다른 하늘의 별들처럼 반짝거렸지요. 반짝반짝 빛나는 별아, 네가 너무 멀리 있지 않았으면 좋겠구나. 위로 올라갈수록 공기는 상쾌해지고 깨끗해져서 할머니는 좀 더 쉽게 올라갈 수 있었어요. 마침내 할머니는 아주 높이까지 올라갔어요. 그러자 온 세상이 할머니의 발밑에 펼쳐진 구름 속으로 사라졌답니다. 할머니는 재빠르게 계속 올라갔어요. 꼭대기에 이르렀을 때 할머니의 머리가 하늘의 문에 쿵 부딪혔어요. 어이쿠! 할머니는 머리를 매만졌어요. 그리고 코앞에 있는 하늘을 바라보았지요. 나뭇가지들이 할머니의 발밑에서 흔들리고 있었어요. 잘 있거라, 잘 있어. 할머니가 나무에게 말했어요. 여러 해 동안 너의 그늘에 앉았고 네가 잘하는 걸 지켜보았어. 하지만 네가 나를 위해 잘하고 있었다는 걸 전혀 몰랐단다. 정말 고맙다. 할머니는 기운을 내려고 손뼉을 딱 쳤어요. 그리고 하늘의 문을 힘껏 밀어젖혔어요. 세상에 이럴 수가. 정말로 우아하구나. 너희들 모두가 다이아몬드처럼 반짝이는구나. 할머니가 별님들에게 말했어요. 고마워. 우리가 드디어 만나 춤출 수 있게 되었어. 할머니의 소중한 별님이 말했어요. 할머니는 웃으면서 손을 내밀었어요. 할머니와 별님이 발꿈치를 찰 때마다 새로 태어난 별똥별처럼 수백만 개의 불꽃들이 생겨났어요. 그리고 끝없이 펼쳐진 파란 하늘을 가로질러 멀리 날아갔지요. 이 모든 건 아주 오래전에 있었던 일이에요. 하지만 여러분들이 별하고 춤을 춘다면 시간이란 바람 속의 씨앗처럼 눈 깜짝할 사이랍니다. 할머니는 지금까지도 별님과 함께 춤추고 있답니다.